บอสโจถึงกับเดือด เมื่อคนนำภาพอุ๋งอิ๋งไปทำแบบนี้ เอารูปหลานน้อยอุ๋งอิ๋งไปเฮ็ดแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลานน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในเวลา 10 โมงกว่าๆ มาช้ายังดีกว่าไม่มา ช่วงนี้ก็สิมาห่างๆ แหน่จักหน่อย เนื่องจากมีปัญหากับความจำโทรศัพท์ ขอโทษขออภัยแฟนคลับ FC หลายๆ เด้อครับเด้อ แล้วก็ขอกล่าวขอบคุณ FC แฟนคลับที่เข้ามาติดตามช่องไทยศรีเกตชาแนล เช่นเดียวกันครับ คลิปนี้ครับ สิมานำเรื่องราวที่แฟนคลับ FC จักแม่นโตยง จักแม่นโตจริง จักแม่นโตแท้ ได้นำภาพหลานน้อยอุ๋งอิ๋งครับ ไปเฮ็ดแบบนี้พี่น้อง รูปหลานน้อยอุ๋งอิ๋งแม่น้อย ไปเฮ็ดแบบนี้ครับ เป็นภาพถ่ายคู่กับพระ แบบแนบชิดติดกาย บอสโจไปเห็นภาพนี้ถึงกับเดือดครับ นำออกมาแชร์ให้กับมิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยง หลายคนก็คงสิฮู้ว่านี่คือภาพจาก AI บอสโจได้นำออกมาโพสต์แบบนี้ครับ ในช่องหนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง อันนี้ทำภาพ AI ไม่สมควรอย่างยิ่ง ทุกคนสแปมได้เลย เฟซนี้ใครสร้าง แย่มาก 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 มีชื่อเฟซขึ้นมาครับ ชื่อเฟซมีนามว่า อุ๋งอิ๋งเพชรบ้านแพง FC สาธุ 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 เพิ่นได้โพสต์ลงมาจังซี่ครับ ไปเบิ่งเอาได้ ดังเพจนี้ ทางด้านพ่อไพโรจน์ ทางด้านพ่อแม่อุ๋งอิ๋ง ได้นำมาโพสต์ บอกพี่บอกน้องไปแล้วว่า ทำแบบนี้นี่ นี่คือช่องที่แปลกปลอม นี่คือช่องที่ปลอม นี่คือช่องที่ก๊อปปี้ นำชื่อ นำเสียง นำภาพหลานน้อยอุ๋งอิ๋งนี่ ไปเฮ็ดในสิ่งที่บ่สมมาพาควร ถ้าเป็น FC อีหลี พี่น้องมิตรหมอแคนก็คงสิฮู้สิทราบเนาะ หลานน้อยอุ๋งอิ๋งมีพฤติกรรมอย่างไร มีปฏิกิริยาอย่างไร ที่ไปพบปะบรรดาครูบาอาจารย์ หลวงพ่อหลวงตา หรือพระสงฆ์องค์ข้าเจ้า เฮาสิได้เห็นว่าหลานน้อยอุ๋งอิ๋งนี่ จะเป็นคนที่มีมารยาท เป็นคนที่รู้ฮู้กาลเทศะ ในเมื่อพบปะพระคุณเจ้า ในเมื่อพบปะพระภิกษุสงฆ์ เฮาสิได้เห็นว่าหลานน้อยอุ๋งอิ๋งนี่ ที่ดิน ขี้ดินขี้ดอนจักสิเปื้อนส่ำใดก็ตาม หลานน้อยอุ๋งอิ๋งกะบ่หวั่นที่สินั่งครับ ดังภาพนี้เอาให้เห็นครับ นี่เห็นบ่ครับ นี่คือภาพโตจริง ที่หลานน้อยอุ๋งอิ๋งพบปะพระคุณเจ้า บ่แม่น AI เด้อครับนี่ นี่บ่แม่น AI เด้อครับเด้อ นี่เป็นภาพอีหลี นำมาน่าจะเป็นช่องเสี่ยนนท์ เสี่ยบอสโจ ลำเพลินออฟฟิเชียลนี่ล่ะ ได้ถ่ายทำเมื่อครั้งที่ไปแสดง น่าสิอยู่จังหวัดอุบลราชธานี ถ้าจำบ่ผิด นี่คือภาพอีหลี ที่หลานน้อยอุ๋งอิ๋งเข้าหาหลวงปู่ หลวงพ่อ หลวงตา หรือว่าครูบาอาจารย์ ดังนั้นครับ AI ณ ยุคปัจจุบัน เฮาก็สิหนีบ่พ้น หนีบ่พ้นจั่งใดครับ ภาพ AI นำมาเฮ็ดเป็นละครให้เฮาเบิ่ง เป็นเรื่องๆ ก็ยังได้ ในชีวิตประจำวัน ณ ปัจจุบัน ถือว่า จักภาพจริงภาพแท้ พ ราะมันอยู่ในยุคของเทคโนโลยีวิวัฒนาการ ดังนั้นก็ให้ใช้พินิจพิจารณาในการเบิ่งในการแยง ส่วนมากแฟนคลับ FC หล่าน้อยอุ๋งอิ๋งก็มีแต่ผู้สูงวัย เห็นรูปหล่าน้อยอุ๋งอิ๋งปุ๊บ กดถูกใจปั๊บ ซอยกันแชร์เด้อบาดนี้ เพราะผู้บางคนเพิ่นก็บ่ได้เก่งทางด้านเทคโนโลยีเนาะ เพิ่นก็บ่ทัน พอแต่เห็นภาพรูปหล่าน้อยอุ๋งอิ๋งปั๊บ ถูกใจแล้วว่า เอ๊ะ เห็นรูปลูกสาวเจ้าของขึ้นมา กดถูกใจทันที นั่นคือความฮักความแพงของมิตรหมอแคนแฟนหมอลำ ดังนั้น พวกที่บ่หวังดี ก็เลยนำภาพหล่าน้อยอุ๋งอิ๋งนี่ ไปเฮ็ดไปสร้างไปทำ สร้างหยังครับ สร้างกระแสขึ้นมา ให้คนไปเบิ่ง ให้คนไปกด ให้คนไปติดตาม บางช่องเป็นแสนก็มี ตั้งแต่หลักหมื่นหลักพันจนถึงหลักแสนผู้ติดตาม ช่องเหล่านี้มีหลากหลายช่อง ที่นำภาพหล่าน้อยอุ๋งอิ๋งไปเฮ็ดในสิ่งที่บ่เหมาะบ่ควร ถ้านำภาพ AI ไปเฮ็ดในสิ่งที่เหมาะที่ควร ไปเฮ็ดในทางที่สร้างสรรค์ ไปตบไปแต่งในทางที่หยังครับ ส่งเสริมศิลปินให้มีชื่อเสียงขึ้นมา ตัวนั้นน่าสนับสนุนครับ ส่งเสริมให้ศิลปินมีความโดดเด่นในเรื่องเอกลักษณ์ ในเรื่องอัตลักษณ์จั่งซั้นจั่งซี้ ตัวนั้นน่าสนับสนุนครับ ช่องเหล่านั้น แต่สำหรับช่องเหล่านี้ครับ ที่นำภาพหล่าน้อยอุ๋งอิ๋งไปเฮ็ด อย่างช่องที่เอามาให้เบิ่งนี่ละ อุ๋งอิ๋งเพชรบ้านแพงนี่ ที่เพิ่นเอาขึ้นมาให้เห็นเมื่อกี้นี่ละครับ มันบ่เหมาะบ่ควรครับ อุ๋งอิ๋งเพชรบ้านแพง FC นี่ เฮาก็จะได้เห็นว่าบางครั้งบางทีเฮ็ดภาพหล่าน้อยอุ๋งอิ๋งไปกอดกับบอสโจ ไปใกล้ชิดกับพ่อเอก ไปแต่งชุดเครื่องแบบข้าราชการจั่งซั้นจั่งซี้ พี่น้องมิตรหมอแคนแฟนหมอลำก็ซอยกันเบิ่งซอยกันแยง ถ้าเห็นพวกเหล่านี้กดสแปมรายงาน เพื่อบ่ให้เป็นเยี่ยงอย่างต่อไป ซอยกันครับ เป็นพลังบวก ฮักลูกสาว เฮ็ดให้ลูกสาวในสิ่งที่ดิบ สิ่งที่ดี ส่งเสริมในสิ่งที่งามต่อไป อย่าสิเฮ็ดแนวนี้ครับ เห็นพวกเหล่านี้ซอยกันปกป้อง เป็นผนังทองแดง เป็นกำแพงเหล็กป้องกันลูกสาว เพื่อชื่อเสียงของลูกสาวในอนาคตข้างหน้า ขอบคุณพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำที่แวะที่มาเบิ่งมาแยงเด้อครับเด้อ อีกบ่โดนบ่นาน ได้เบิ่งหล่าน้อยอุ๋งอิ๋งแน่นอนครับ น่าจะเป็นวันที่ 13 เนาะ 13 มิถุนา อยู่ทางกำหนองบัวลำภู เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม